สวัสดีนะครับ มื้อนี้ครับ สิพามากินตำซั่วทะเลนะครับ นี่ ตำซั่วทะเลครับ มีกุ้ง มีหมึก แล้วก็หอยแมงภู่ครับ คลิปตำเป็นอยู่คลิปก่อนนะครับเด้อ เข้าไปเบิ่งได้ครับ ลุยกันเลยนะครับ นี่ กุ้งสด ตัวผู้ มะระขี้นก สดจักบาดมั้งครับ เพิ่งตำแล้วเมื่อกี้ครับ นี่เป็นปลาหมึก หน่อไม้หวานๆ ครับ หน่อไม้ต้ม หวานมากครับ ตัวนี้เป็นเส้นมาม่าครับ เส้นมาม่า ส่งนะครับ กุ้งสด ปลาหมึก ไข่ต้มนะครับ แซ่บ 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 ตักน้ำตำบักหุ่งใส่จักหน่อยครับ ซดน้ำตามนะครับ แซ่บอีหลี ตัวนี้เป็นดอกกระเจียวมั้ง เห็นในตลาดครับ หอมหอม หม่าล่าขี้นกก็แซ่บของเขาเนี่ยเนาะ แซ่บอยู่ ปลาหมึก มาม่าครับ ลงไป ซด กุ้งสด นี่ ตัวนี้เป็นผัก ผักติ้ว ก็แซ่บคือกันนะครับ ผักติ้ว นี่ คุยกับกุ้งสด ไข่ต้ม สุดยอด โอ้ หมากละนี่เข้ากันเว้ยกับตำบักหุ่ง ผักไท อีสานบ้านเฮาเอิ้นผักไทครับ หน่อไม้ ซดตำบักหุ่งพี่น้องเอ้ย ไข่ต้มมันกับหอยแมงภู่นี่ แซ่บปานหยัง สำหรับคลิปนี้ฝากกดติดตาม กดไลค์ กดแชร์ด้วยครับ คลิปหน้าสิมากินหยังให้เบิ่งใหม่ คอยติดตามครับพี่น้องเอ้ย สำหรับค่ำคืนนี้ก็ขอกล่าวคำว่า สวัสดีนะครับทุกท่าน